আসসালামু আলাইকুম। আশা করি আপনারা হকল আছইন বালা, কিন্তু আমি বালা নায়। আর আমি বালা নায় কেনে, ইখান আসলে যারা ফেসবুকে আমার লগে কানেক্ট আছইন তারা জানইন, আমি একটা ফ্যামিলি প্রবলেমো আছি। তো যার কারণে আমি মানে কুনু নাটক ভিডিও কুনতা করতে পারলাম না, ব্লগও করতে পারলাম না। তো আইজকে আমি আইছি রাঙ্গামাটি, কালকে আমার একটা ইন্টারভিউ আছে প্রাইভেট কোম্পানির। চিন্তা করলাম যেহেতু রাঙ্গামাটি আইছি, ইনো কিছু দেখার মতো আছে, থাকবো অবশ্যই। তো একটা ব্লগ করলে, তো ব্লগ করার লাগি আপনার সামনে আইছি, একটা ব্লগ দেখবো আইজকে। আর অখান কওয়ার লাগি আপনার আইজকে আমি সামনে এই ভিডিও করাম, এটা অইলো গিয়া যে আগামী মাস থাকি যত প্রবলেম হোক না কেন আমি নাটক ভিডিও ব্লগ করমু। আর আপনারা আমারে যেটা সাপোর্ট দিয়া গেছইন, সাপোর্ট দিবা। রিসেন্টলি কিতা অইছে যেন আমার চ্যানেলে সাবস্ক্রাইবার কমি গেছে, আমি নাটক ভিডিও না করায়। আসলে অনেকে তো জানইন না যে আমি একটা প্রবলেমো আছি। তো যারা ফেসবুকে আছইন এরা জানইন, তো এরা সবে নক করইন বা আপডেট জানতে চাইন বা আমি জানাই। তো আগামী মাস থাকি নাটক করমু, আর আইজকে আপনারা ব্লগটা দেখবা। তো ভিউয়ার্স, আমরা এখন এখানে আসলে আমি সিলেটি মাততে অইবো, কারণ সিলেটি ব্লগ। তো এখানে দুই দিক দিয়া শুধু চা বাগান, আমরা সিলেটের লাখান। তো আমরা যাইতে যাইতে বাক্কা ভিতরে হামাই গেছি। তো আমরা একটু পরে আপনারারে দেখাইমু যে এখানে সব থাকি পুরাতন একটা বট গাছ আছে, প্রায় কয়েক শ বছর আগের, সম্ভবত 1000 বছর আগের অইতে পারে। তো আমরা ওটা আপনারারে দেখাইমু, আপনারা লগে থাকবা, আর আমরার চ্যানেল সাবস্ক্রাইব করবা, আর শেয়ার করবা, লাইক কমেন্ট করবা, আমরার লগে থাকবা। তো আমরা এখন হামাইছি, আপনার যে গাছ দেখার লাগি আইছি গাছর। প্রথমে টিল্লা বাওয়া লাগছে, টিল্লা বাইতে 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 বাক্কা উপরে উঠছি, উঠার বাদে ও গাছ দেখা যার। গাছ এগুলো দেখে বলা যে ডর করে। তার বাদে ওখানে আমরা হামাইছি, দেখলাম বাক্কা সুন্দর আছে গাছ, ডর করে কিন্তু মাঝে মাঝে। একলা অইলে কিন্তু ইনো যাওয়া মানে ইম্পসিবল, একলা যাইতে পারতো না। তো আমার লগে আরো দুইজন আছইন, এনদের ক্যামেরার সামনে আইতা নায়। তারপর তো মানে ও সাহস করে আইছে আর কি। একলা তো দেখা যার তারে, কিন্তু একলা কিন্তু আবার মানে ইম্পসিবল, ডর করবো। যে উঁচা টিল্লা, উঠতে উঠতে অনো তো নাই শেষ। অখন ক্যামেরাম্যানরে দিয়া আমি যাইরাম, ক্যামেরাম্যান নায় আসলে আমার ফ্রেন্ডও, তারে দিয়া যাইরাম, কয়েকটু গবেষণা করি এর ভিতরে কিতা আছে। ইনোর মাঝে কি গিয়া দেখা একটা মনে অইছে, এটা অইছে ছোট কালর কথা মনে অই গেছে, যে গাছর সড়ি চলতাম আমরা মনে আছে নি। তো ইনো সেম সড়ি আছে, টারজান লাখান চড়া যাইবো। তো চেষ্টা করলাম আর কি চলতাম, কিন্তু তুকে গেলাম না, বা সাহসের দেন নাই যে সাহস উঠিতাম না। তো যাইরাম, দেখি বাক্কা ভালাও লাগের, বাচ্চা কালর কথা মনে অই গেছে। তো ইলা গাছ আসলে আমরা সিলেট মানে কোনোদিনও দেখছি না, সিলেটে যারা আছি আমরা, অত বড় গাছ, গাছ এগুলো দেখলে কিন্তু মানে হরর ছবির কথা মনে অই যায়, খুব ডরও করে। চেষ্টা কররাম আর কি পুরা গাছ দেখানির আপনারারে। তো আপনারা যদি কেউ আর কি রাঙ্গামাটি আইন তে ইনো আইবা, ইনো জাগার নাম আসলে আমার মনে নাই, বা যারা লগে আইছে এরা সব নতুন, মানে এলাকার আমরা। তো জাগার নাম কইতাম পারি না, ইনো থাকে আপনার যে নিয়ে ওরা, তার কি তারা খাসিয়া যে এরা থাকে, এরা উঠবার দেন না, আমরা মানে রিকোয়েস্ট করিয়া উঠছি। মোস্ট ইম্পর্টেন্ট জিনিস যেটা আছে, এখানে গিয়া আপনার শয়তান পূজা হয় আর কি, তখন বুঝলাম আর কি, জিনিসপত্র রাখা আছে শয়তান পূজার। বা আমরা যে খাসিয়ারা যারা তাবিজ উবিজ করে, এরা দুই একজনরে আমরা পাইছিলাম, এরার গেট আপও খুব সুন্দর, মানে দেখতে লাগে যে এরা ওলাখানো কথাও করইন, তান্ত্রিক মান্ত্রিক অইবার। তো আমরা দেখি ইন্ডিয়ান উঠিয়া গেছইন, কিন্তু আমরা কিছু জিনিসপত্র ইনো দেখছি, আপনারারে দেখানির চেষ্টা করমু। ইনো পূজা হয় আর কি, সকাল সন্ধ্যা দুই টাইমে পূজা হয়। পূজা হয় বা তারার বাকি তা করইন আর কি, তা ধর্মীয় তা করইন। তারা হিন্দু নায় বা অন্য ধর্মীয় আর কি, তা বুঝা যার। হিন্দু নায়, এখান শিওর আমরা। তারার গেট আপ একটু অন্য লাখান। ও তো বাটি উটি রাখা আছে, ওখান দিয়া অন্য পূজা পাজা হয়। তারা আমরারে ডর উর দেখাইলো, ইনো উঠিও না, সমস্যা অইবো, এই বেশি অইবো। যাই হোক, আমরা উঠছি সাহস করি, আমরা সিলেটি ফুয়াইন, আমরা কেউরে ডরাই না। আমরা গেছি, উঠছি, দেখছি, আপনারারে দেখানির চেষ্টা করছি। তো ভিডিও ভালা লাগলে like, comment, share করবা, আমরার লগে থাকবা। আবার কোনো দিন দেখা অইবো। আসসালামু আলাইকুম।